హాయ్ అందరికి. ఫైనల్గా సోన్ప్రయాగ్ అయితే రీచ్ అయిపోయినా. ప్రైవేట్ ట్యాక్సీ మాట్లాడుకొని సోన్ప్రయాగ్ స్టార్ట్ అయిపోయినామేమో. పోయే దారిలో సైడ్ వ్యూ వేరే లెవెల్ ఉంది. ఒక్కో వ్యూ ఒక్కో రేంజ్లో ఉంది. ఒకదాని తర్వాత ఒకటి, ఒకదాన్ని మించింది ఇంకొకటి. చూస్తున్నారు కదా ఎట్లున్నాయో. ఇలాంటి ఇంకా చాలా అంటే చాలా ఉన్నాయి. చూపిస్తా చూడండి మామ. ఇప్పుడే సోన్ప్రయాగ్ రీచ్ అయిపోయినా. ఎంతసేపు అయి ట్రెక్కింగ్ అయితే స్టార్ట్ చేయాలి. ఆ వాటర్ దగ్గరికి వెళ్ళి చూపిస్తా. వాటర్